마음의 허기. 누구에게나 채울 수 없는 결핍 같은 것들이 있다. 마음의 허기 정도랄까? 더 짧게는 공허함. 그러나 몇몇의 사람들은 그러한 마음의 허함을 가만두지 못해 바쁘게 보고 듣고 받고 돌아다니며 채우는 삶을 영위한다. 인터넷에 비치는 행복에 사로잡히거나 관계를 뽐내는 것에 큰 의미를 둔다거나 진솔한 가치가 없는 허황된 물품에 집착한다거나 난 그런 공허할 틈 없이 가쁜 일상을 마냥 잘 살고 있다고 생각하진 않는다. 언제나 우중충해서 무엇이 흐린지 모르고 사는 삶이라 매일이 허해서 늘 쑤셔 넣어야지 직성이 풀리는 생이라. 그러지 않고 묵묵히 받아들이는 당신을 응원한다. 그 공허함을 가만두는 삶, 잘 살고 있는 것이다. 그 초라함을 받아들이는 것, 잘 나아가고 있는 것이다. 굳이 무언가로 채워 넣지 않더라도 자신이 가진 결핍을 인정하고 다스릴 줄 아는 삶, 헛된 과로 속에 서덕이지 않고 자신의 공허를 받아들이며 이렇다 할 무리를 두지 않는 삶. 누구나 똑같이 허하다. 많이 움직이면 배가 고프듯이 많은 감정 소모에는 마음의 허기가 지기 마련이다. 그러나 배가 고프다고 녹슨 못이라도 씹어 먹을 생각이신가? 우리가 먹어야 할 마음은 그에 적당한 것이어야 한다. 주체 못해 이것저것들을 독인 줄 모르고 집어먹는 마음, 고장나기 쉬운 기림을, 마음의 공백을 인정함은 외려 앞으로의 걸음을 아름답게 가꾸어 줄 것임을, 그러니 그 마음의 허기, 아주 적당한 봄비인 것이다. 좀 꺼내줘. 나 여기 있어. 아, 눈물이 다 마른 줄 알았는데 아직도 수도꼭지야. 어릴 때 별명이 수도꼭지였는데. 몇 달 노래도 안 듣고 살았어. 노래 들으면 울 것 같아서. 근데 오늘 병원에 갔다 집에 오는 길에 너무 자연스럽게 노래를 들어버렸지 뭐야. 버스에서부터 계속 차올랐던 눈물이 집에 도착하니까 터져버렸어. 무너져버린 댐처럼 와르르 나의 세상이 다시 썩은 물로 가득 찼고 남은 감정의 잔재들은 흙탕물처럼 더러웠어. 혼자 허우적거리는 중이야. 굳이 굳기 전에 나오려고 발버둥 치면서 더 빠지는 중이고 내 자존감을 채워줄 사람이 필요한 것 같아서 늘 옆에 사람을 두고 살아. 근데 그게 나를 무너뜨리는 주요인이 되어버렸지 뭐야. 고무 동력기처럼 금방 추락하는 나의 목표들은 그저 노는 시간만 쫓는 사람으로 만들어. 한평생 딱히 해낸 것 없이 우울만 해낸 탓에 뭐가 우울한지 잘 모르겠어. 반복이야. 기분 전환하려고 꾸미고 나가봐도 기분이 안 나아진다. 들어와선 썩은 통나무처럼 누워서 천장을 바라봐. 스트레스 해소해 주는 음악을 들어야 간신히 선잠을 자. 꿈은 자주 악몽이고 어둠이야. 메아리 없는 콩나물같이 썩어버린 하루가 싫다. 아, 어디 깊은 숲속이라도 가서 개워내면 괜찮아질까? 나 왜 이런 거야? 누가 날 좀 잡고 일으키면서 사랑한다고, 다 괜찮다고, 같이 걷자고 해주었으면 좋겠다. 그게 또 나를 무너뜨릴 걸 알아. 근데 지금만이라도 숨 좀 쉬게. 누가 나 좀 꺼내줘. 나 여기 있으니. 한창인 봄날에 내리는 우울 같은, 한겨울에야 칠 수 있는 따뜻한 햇살 같은, 늦잠을 자고 일어난 오후, 보내는 아침 인사 같은, 새벽을 다 새고 나서야 보내는 굿나잇 인사 같은, 당연히 뱉어냈지만
꽤 적당하진 않아서 길게 생각하면 숨이 막힐 정도로 어색한 말들을 좋아한다. 걸맞지 않게 다정하거나 아픈 말들. 예로 아침이 밝았다거나 기억을 외운다거나 만나볼래요? 같은 좋아해도 될까요? 같은 아름다운 청춘 같은 말이 길었지 좋아해. 난 좁은 골목에서 등 뒤로 차가 들어오는 시동음이 들려온다거나 앞에서 라이트를 켜며 다가오는 것을 병적으로 싫어하는 사람이야. 길을 걷는데 앞에 사람이 다가오는 것도 모퉁이를 들어서 마주치는 것도 무언가 내 앞을 막거나 함께 가는 게 싫어. 그럴 땐 마음이 불편해서 멀리서부터 피할 준비를 하고 뒤처지거나 쫓기듯 빠르게 걸어. 정말 예민한 날엔 한숨이 나오기도 해. 세상에 혼자이길 간절히 바라며 다녀. 그림자같이 모든 걸 통과하고 다니면서 아무도 모르게 살았으면 좋겠다 상상해. 거추장스러운 것이 싫어서 반지를 끼지 않아. 목걸이랑 팔찌는 왜 하는 거야? 주렁주렁 매단 것들이 싫어. 돋보이는 게 싫은 사람이야. 밝은 옷은 입어본 적이 없고 늘 무채색이야. 어느 날은 내가 나에게 모든 색을 잃은 사람 같다며 피식했지. 그런 사람이야. 어둡고 음침해. 뭔가를 피하고 싶고 겹치기 싫어. 근데 얼마 전이었나? 이런 내가 너라면 괜찮다고 생각했어. 좁은 골목을 들어서서 내가 내 앞을 막고 있다면, 내 뒤에서 내가 따라와 준다면, 모퉁이를 들어서 너와 얼굴을 맞댄다면, 함께 좁은 거리를 발맞춰 걷는다면, 쫓기든 빠르게 걷지도 피하지 않아도 괜찮을 것 같아. 너라면. 그래서 둘이라면 다채로운 내가 내 몸에 주렁주렁 매달려 있다면 버겁지 않겠다. 환한 옷을 입고 같이 꽃놀이를 가볼까? 불편한 옷을 입고 예쁜 카페에 가서 사람들에게 치인다면 그 뭐든 다 괜찮지 않을까? 넌 그래. 한 번도 해본 적 없는 상상이야. 한 번도 염원한 적 없고 기대한 적 없으나 내게 단 하나뿐인 취미가 되었지. 요즘은 그래. 이 모두 너라면 다 괜찮을 것 같아. 좋아해. 보고 있어도 보고 싶어요. 보고 있어도 보고 싶어서 대뜸 바라보며 보고 싶어요 말했던 사람이 있다. 그이는 멋쩍은 웃음을 감추지 못하며 말했다. 지금 보고 있잖아요. 그를 바라보던 고개를 돌리며 답했다. 보고 있어도 보고 싶어요. 그는 언제나 몰랐다. 내가 얼만큼 보고 싶은지, 알기 전부터 얼마만큼이나 많은 시간 너를 보고 싶어 했는지, 그가 떠나고도 얼만큼 깊은 시간 그를 보고 싶어 했는지, 얼만큼 진심이었는지, 너무 진심이라서 얼마나 애처럼 굴었는지, 왜 그렇게 발발거리고 안절부절 못했는지, 알 턱이 없단 걸 알면서도 알아주길 바라는 내 서운함을 한동안 미치도록 혐오해야 했다. 보고 있어도 보고 싶어요. 주고받아도 주고받고 싶어요. 아파도 더 아프고 싶어요. 잊어도 더 잊고 싶어요. 그리워도 더 그립고 싶고요. 당신은 그런 사람입니다. 나의 마음보다 더 나의 마음 같은, 나의 세계보다 한 걸음 더 나아간 세계 같은. 미련한 맞물림. 사실 만남은 좋아하는 마음 하나로 귀결된다. 다만 어떤 걸 포기할 만큼, 이겨낼 만큼, 용기 낼 만큼 좋아할 수 있느냐의 문제일 뿐이다. 그러니 우리가
좋아하긴 하는데, 사랑은 하는데, 따위의 문장을 주고받으며 살아가는 것이다. 난 그런 것들을 감안한다라고 표현했는데, 누군가에게 마음을 열어볼 때 속으론 조곤조곤 감안해 보자. 이런 식으로 되는다. 그래, 아프겠지, 힘들겠지, 정신 팔려 있겠지. 근데 어떤 사람은 꼭 그래도 후회되지 않을 것 같더라. 그리고 당연한 클리셰처럼 나의 삶을 감안할 때마다 상대는 나의 감안을 두려워하거나 부담스러워했다. 상대도 누군가에게 감안을 했었고, 이어 상처를 받았으니 다신 감안하기가 두려운 거겠지. 그 이후로 나도 똑같이 감안하기가 두려워지는 이 아이러니한 일에 삶에 종종 발생하기도 한다. 근데 어쩌겠나. 그럼에도 나아가고 싶어지는 것이 사랑. 그런 미련한 나아감과 곧 미련한 나아감으로 맞물리게 되는 것. 그것이 바로 사랑인 것을. 위태로운 만남. 나를 늘 불안하게 만들었던 그 이는 내가 서운함의 틈을 보이자마자 나의 손을 놓아버렸다. 사랑은 불안에 가깝지만 내가 사랑해서 불안한 건지 그이가 불안하게 만들어서 안절부절 못하는 건지는 늘 경계하며 흔들려야 했다. 마음에게 물어보자. 마땅한 이유가 없음에도 불안하다면 그것은 내 사랑의 불안이고 현실적으로 그가 제공한 불안이라면 내가 조금만 틈을 보이면 나를 떠나갈 사람임이 분명하다. 아직 누군가를 못 잊은 것 같은 사람은 티가 난다. 그것마저 그의 다정함이라며 감싸 안는 순간 나는 쉬운 사람이 될 것이 뻔하다. 누군가를 잊기 위해 나를 이용하는 사람을 사랑하느니 나의 마음을 다른 곳에 쏟는 것이 내 마음의 상처를 덜어내는 방법이다. 연락이 중요하지 않다는 건 핑계일 뿐이다. 상대도 애타게 좋아했던 사람에겐 쩔쩔매며 연락을 기다렸을 것이다. 물론 관계의 지속기간이 깊어졌음과 연락의 부재는 어느 정도 비례한다. 궁금한 것이 적어지고 서로의 일상이 어느 정도 파악되는 것에서 오는 편안함일 수도 있다. 그러나 그렇게 가깝지 않은 관계에서 연락의 빈도는 꼭 마음의 빈도라는 것을 기억할 것. 갑작스러운 약속이 자주 잡히는 것은 그가 충동에 쉽게 휘둘리는 사람이라는 것을 입증하는 것이다. 갑작스러움은 곧 스며드는 것과는 반대 개념이다. 일상에 스며들지 못하는 관계는 사랑 이상으로 나아갈 수 없다. 갑과 을의 차이는 상대의 아픔을 얼마만큼 생각하느냐에 있다. 갑은 을의 상처를 깊게 생각하지 않는다. 갑은 을의 아픔을 딱히 고려하지 않는다. 좋아했다면 연락하겠죠. 좋아했다면 헷갈리게 하지 않았겠죠. 좋아했다면 상처 주지 않았겠죠. 좋아하면 그런 거 절대 못하죠. 좋아했다면 정말. 좋아했다면 말이에요. 거꾸로 물어봅시다. 당신은 좋아하는 사람한테 그럴 수 있어요? 이기적이다. 이기적이다 만큼 이기적인 문장이 없다. 두려운 마음에 사랑을 회피하는 것은 나의 마음에 상대의 상처에 이기적인 것, 무턱대고 사랑에 뛰어드는 용기 또한 주고받고 싶은 나의 욕심에서 오는 이기심, 상대를 이용하는 것도 받아들이는 것도 주고 싶은 것도 전부 각자의 충족을 위한 이기적인 마음들 아닐까? 모두가 이기적인 마음을 품고 산다. 남을 위한 선의 행동도 결국 나의 도덕심을 채우기 위한 이기적임이다. 사랑만큼 이기적인 것이 없고 이기적임을 인정하는 것만큼 이기적인 문장이 없다. 상대를 애타게 위한다지만 고작 나를 위하는 때가 더 많이 있었고
아주 사랑한다지만 결국 외로움을 충족하기 위한 이기심일 때가 많았다. 간절히 염원한다지만 가지지 못한 것에 대한 나의 오기일 때가 많았다. 모두가 이기적인 자기 충족에서 나오는 마음이었다. 사랑이 이렇게 미약해도 되는 걸까 의심이 들 정도로. 미안, 이기적인 마음이야. 소나기가 내린다. 곧 그치겠다. 수는 창가에 앉아 알게 모르게 중얼거렸다. 후두둑 쏟아지던 소나기가 그치고서야 선명히 들렸다. 더 그치지 말고. 난 소나기만 내리면 수가 생각난다. 그날 내린 건 소나기가 아니라 수의 우울이었다고 생각하니 그가 떠난 날이 이해된다. 더 울어달라고 했던 그날의 널 참 미워하고 살았는데. 너 언젠가 사랑했던 이와의 추억들이 기억 안 난다고 말했지만 난 그게 너무 잘 기억난다는 말처럼 들렸어. 기억이 너무 방대해서 작은 것들은 아무것도 아닌 것처럼 그 전체를 또렷이 기억하는 사람처럼 추상이야. 그냥 내 표정이 그랬어. 이호태우. 이호태우 해변은 방금 온 이들과 곧 떠날 이들로 들리는 해변이래. 때는 울음을 터뜨릴 것 같이 흐린 오늘 봄날이었다. 제주를 떠나는 나에게 비밀이라도 말해주듯이 연회가 소닥거렸다. 왜? 공항이랑 가장 가까운 해변이거든. 아마 이호태우는 슬플 거야. 방금 온 것들과 이제 갈 것들을 자주 맞이하잖아. 내가 떠나도 계속 누군가를 맞이하고 보내겠지. 서울에 가도나 잊지 말고 살아. 나도 이호태우처럼 무수한 방문과 떠나보냄 속에서 널 잊지 않고 살게. 연희야, 유독 파도 소리가 우는 것 같아. 그날에 나는 말을 돌렸다. 하늘보다 흐린 바다가 있었고 텁텁한 대화가 오간 날이었다. 모래사장에 적힌 그와 나의 이름처럼 곧 지워질 생각이라고 생각했는데 흐린 봄날만 되면 고질병이라도 앓듯 난 그 대화를 잃는다. 아니, 않는다.